আসসালামু আলাইকুম, কেন আছন? আশা গরি বেক্কুন ভালা আছন। আজিও আবার নতুন ভিডিও লইয়েরে আইগেই, মুরগির ভিডিও লইয়েরে। সকালে ইতারারে হানা দিই। চ মুরগি। আঁই এডে হনো ফিডি ন দি, হনো সুরত্তুন মানি হনো ফিডি ন দি, আঁই ঘরত থাহা বাসি উপকরণ দি। বাসি ভাত আর ভুসি মাখিয়েরে যিন প্রাকৃতিকভাবে মানি মা হালা অক্কল যিল্লা হাবাই, এইল্লা গরি আঁই ছাতর মইধ্যে ফাইল্লি, মানি আঁর শখর বশে ফাইল্লি এক কথায়। এহন আঁই শখত্তুন মানি কিছু এক্কান গরিবার উদ্যোগ লইর, চ তোঁয়ারা। মুরগি ফালন বউত কিয়ত্তে উঁস লাগে, মনে গরো আঁর এক শখর বশে আঁই ফালির। ঘরর চাহিদা মিটাইবার লাই। ঘরত যদি ছোট ছোট বাইচ্চা থাহে, তারারে মানি এহন তো বেক কিছু বেজাল। মনে গরো ঘরর মইধ্যে যদি মুরগি ফালিয়েরে মুরগি ঘরর চাহিদা মিটাইত ফারন, তারফর ডিমর চাহিদা মিটাইত ফারন। তইলে তো আর হতাই ন আছিল। আর দেশি মুরগি তো, দেশি মুরগির ডিম হতটা ফুষ্টি, ইন তো আর হইবার মতো ন। চ, মাশাআল্লাহ, আঁই মানি ওই কুড়ো ভুসি দিয়েরে হাবাইয়েরে আঁই মানি হনো ফিড ছাড়াই, হনো টিঁয়া ইনভেস্ট ন গরি আগে আঁই। আঁই আগে চ ছোডোহাডো এক্কান ঘর বানাই, প্রায় 200 তারিবো এডে। 200 তারিবো, আর উগ্গো বর্তমানে এহন কুচিবো আঁই। চ, মুরগগুলো চ। চ। আর মুরগির ওজনও চ, প্রায় 2 কেজি অইবো। মুরগ তো আছে। ছোড বাইচ্চাও আছে, ছোড বাইচ্চাও আছে। চন, ছোড বাইচ্চা। এরহম তোঁয়ারা চাইলে ঘরর মইধ্যে বই ন থাকিয়েরে, আঁরার মধ্যে যারা গৃহিণী আছে, তারা ঘরর মইধ্যে বই ন থাকিয়েরে এইল্লা ছোডোহাডো মানি মুরগি ফালন গরিত ফারো তোঁয়ারা। চ, আঁই ছাতর মইধ্যে এরে বই ন থাকিয়েরে আঁত্তে কিছু অল্প সময় বাঁচে ইন্দিয়েরে আঁই মুরগি ফালন গরি শখর বশে। এহন শখর বশে ফালিয়েরে যেত্তে আঁত্তে ভালো লাগের, আঁত্তে ইনর প্রতি আগ্রহ বাইজ্জে, তো আঁই চাইদ্দে এহন কিছু গরিবার লাই বড় ধরনর। তোঁয়ারাত্তো ভালা লাগে, তোঁয়ারা চাইলে বই ন থাকিয়েরে এরহম মুরগি দুয়ো তিন্ন দিয়েরে শুরু গরিত ফারো। চ, মুরগিগুলো। দেশি মুরগি কিনি ঘুরাফিরা গরিয়েরে ফালিলি মানি হম হরচ অয়। প্লাস ইতারার ঘুরাফিরা ইন বেশি তারাত্তে ফছন্দ অয়। হারনে আঁই বাঁধা ন রাহি, হম ছাড়ি দি, ইতারার মতো ইতারা গরের। আঁত্তে টাইগার মুরগি আছে, তোঁয়ারার লাই নতুন আপডেট দিয়ুম। আঁর ভিডিও আলিশা ব্লগসর ফাশে থাকিবেন ইউটিউব চ্যানেল, নিত্য নতুন ভিডিও ফাইবেন। আর হনো কিছু জানার থাইলে কমেন্ট গরিবেন। আঁই ইনুল্লা হনো ওষুধও ইনভেস্ট ন গরি, ওষুধও ন দি। মানি ঘরোয়া পদ্ধতিতে ঘরে যেরহম আঁরা মানি আদা রসুন এইল্লা ফিঁয়াজ দিয়েরে যেরহম গরি গিয়া গরি, এই ঘরোয়া পদ্ধতিতে তারারে আঁই ওষুধ দি। ভিডিওর মইধ্যে হারাপ কমেন্ট ন গরিবেন তোঁয়ারা। যারাত্তে চাইতো মনে হয় তারা চাইবেন, যারাত্তে চাইতো মনে ন হয় তারা ইগনোর গরিবেন ভিডিও। আঁই মইধ্যে হদিন হাঁসারা রাইক্কি মানি ছাতত্তুন ফুঁছাইয়েরে, কিল্লে ইতারা দেশি মুরগি চাইদে মানি হাঁসারার মইধ্যে থাকিবার লাই। এ হারনে মূলত আঁই এহন ইন রাইক্কি তারার লাই। তোঁয়ারা চাইলে ঘরোয়া পদ্ধতিতে তুমি দি ফালিত ফারো। ভালা থাইক্কুন, আলিশা ব্লগসর ফাশে থাইক্কুন, আর চ্যানেলগো সাবস্ক্রাইব গরি দিয়ুন।